유압도끼 8톤 3000W 조립 순서하고 작동 설명에 대해서 알려드리겠습니다. 제품을 받게 되시면은 요 박스 상태로 제품이 출고되는데, 물건을 받으셔서 박스에서 꺼내시면은 요 상태가 됩니다. 요 상태에서 전원선 220 연결하시고 단상 220V, 전기선은 되도록이면은 좀 가깝게 굵은 선 3mm 이상으로 강한 전기로, 굵은 선으로 강한 전기로 이렇게 연결하시고, 손잡이는 이게 분리되어 있습니다. 손잡이가 분리되어 있기 때문에 잠깐 조립하는 것 좀 보여드리겠습니다. 손잡이 요 핀을 껴서 요 밑에 보시면은 이 핀을 빼서, 예, 요 상태로 손잡이가 이제 가는데, 손잡이 한번 껴보세요. 요 상태로 요 홈에다가 살짝 해서 요 봉을 살짝 껴주시면 딱 들어갑니다. 이렇게 해서 요 밑에 핀을 이렇게 껴주시면은 조립이 이제 된 상태고, 양쪽 다 그렇게 손잡이를 해주시면 되고, 그럼 손잡이는 조립이 된 상태고, 일단은 이제 판때기, 이제 나무 목재 판을 맨 밑에다가 판을 조립하시게 되게 되면은 1m4까지 이제 목재를 넣어서 쪼갤 수가 있고, 그 위에 2단에다 놓게 되시게 되면은 78cm까지 목재를 자를 수가 있고, 그 위에 이제 3단 맨 위에다가 놓게 되시면은 이제 52cm까지 목재를 자를 수가 있겠습니다. 일단은 그렇게 하시고, 이렇게 이제 하신 다음에 이제 전원은 220 이제 넣어주시면 되는데, 전원 넣기 전에 요 밑에 쪽에 보시면은 요 에어 빼는, 공기 빼는 피스톤이 왔다 갔다 할 때 공기 빼는 요 캡이 있습니다. 이 캡을 좀 한 3-4바퀴 정도 열어주시고, 요 구멍이 공기 빠지는 구멍입니다. 요걸 한 3-4바퀴 정도 끌어 주시고, 전원 이제 선 연결한 상태에서 이걸 스위치를 눌러 주시면은 전원이 이제 돌아갑니다. 돌아가면은 워밍업, 이제 이렇게 워밍업을 한 겨울철에는 유압 작동류가 응고되기 때문에 빡빡한 상태이기 때문에 바로 목재를 자르게 되면은 기계가 잘 작동을 안 합니다. 이렇게 되시게 되면은 이제 기계가 고장날 수도 있으니까 한 5분 정도 이렇게 양쪽 손잡이 잡아서 한번 내려가 보세요. 손잡이 이렇게 잡아서, 양쪽 손잡이를 잡아서 목재를 집어넣은 상태에서 이렇게 내려주시면은 피스톤이 이렇게 쭉 뭉치가 내려옵니다. 놔주면은 이렇게 위로 올라가고, 이런 상태로 이렇게 해주시고, 양쪽으로 다시 한번 손잡이 한번 잡아서 양쪽으로 이렇게 눌러주면서, 양쪽 손잡이를 눌러주면 이렇게 피스톤 뭉치가 이렇게 내려옵니다. 이렇게 양쪽 나무 목재를 집어넣고 이렇게
쫙 이렇게 내려옵니다. 이렇게 하시고 쭉 올라가고 그렇게 하시고 요 십자날은 이 상태로 받은 상태로 이제 쓰시게 되면 십자날, 요 십자날을 이렇게 빼시면은 일자날, 이렇게 일자날로 사용할 수가 있습니다. 일자날로 이제 큰 나무, 목재가 단단하고 큰 나무, 둥근 나무 뭐 한 3-40cm 막 이렇게 좀 큰 나무는 일자날로, 뭐 조금 이제 무른 나무나 약한 나무는 이제 십자날로 이렇게 잘라서 이렇게 쓰시고 이렇게 해서 사용하시면 될 것 같고, 여기 보시면은 이제 이렇게 3000W 220에 3000W, 목재는 뭐 12cm에서 32cm라고 돼 있는데, 좀 이제 무른 나무는 좀 더 큰 나무까지 되고, 좀 단단한 나무나 이제 막 옹이백인 이런 나무는 이제 조금 이제 32cm 이렇게 하시고, 이제 높이 가로 세로 8톤 유압작동류 걸프 하모니, 유압류는 걸프 하모니 유압작동류 5리터 통에 5리터 들어갑니다. 그렇게 하시고, 이제 83cm 93cm 147cm 115 본체 중량은 115kg. 네, 115kg 본체 중량은. 박스 출고될 때 크기는 가로 58.5, 세로 43.5, 높이가 105.5cm. 예, 그렇게 되겠습니다. 그리고 전원을